హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు ఫ్రెండ్స్? బాగున్నారా? మీరు చూస్తున్నది కడతాల్ విలేజ్ బైక్ మెకానిక్ యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, నా పేరు యాదగిరి. ఫ్రెండ్స్, మన దగ్గరికి అయితే ఒక డిస్కవర్ బండి అయితే వచ్చింది. ఇది చాలా రోజులు అవుతుందంట మూలకెట్టేసి అయితే బండి అయితే స్టార్ట్ అవ్వట్లేదనా అని చెప్పేసి అయితే బండి అయితే తీసుకొచ్చారనమాట. ఇది ఆటోకి వేసుకొని వచ్చారనమాట. బండి అవతారం అయితే ఈ టైప్ అయితే ఉందన్నమాట. మొత్తం చాలా ఘోరంగా అయితే ఉంది. కాకపోతే నాకు బండి స్టార్ట్ చేసి ఇస్తే చాలనా అని చెప్పిన అనమాట కస్టమరు. అంటే మామూలుగా బండి స్టార్ట్ చేసి జనరల్ సర్వీసింగ్ చేసి ఇచ్చేస్తే చాలు, వేరేది ఏమొద్దు అని చెప్పిన అనమాట. మొత్తం మీద బండి స్టార్ట్ అవుతుందా కాదా అని చెప్పేసి అయితే నాకు డౌట్ ఉందన్నమాట. అంటే మెయిన్గా కరెంట్ వస్తుందా వస్తలేదా అని చెప్పేసి అయితే చెక్ చేసుకోవాలి. చాలా రోజు పెండింగ్ పెట్టారు కదా, పక్కకి పెట్టారు కదా, బండి అయితే స్టార్ట్ అవుతుందో కాదని డౌట్ ఉందన్నమాట. అంతే. ఇక్కడ సైడ్ అయితే మనకు తాళం చేయి గడ్డతో సహా అన్ని వైర్లు అయితే వీకేసి ఉన్నాయి. మొత్తం అయితే మనం మొత్తం మీద ఈ బండి అయితే స్టార్ట్ చేద్దాము. బండి అయితే స్టార్ట్ చేయడానికి అయితే ట్రై చేద్దాము. బండి మూలకెట్టిన బండి, చాలా రోజులు మూలకెట్టిన బండి స్టార్ట్ కావాలంటే కొంచెం టైం అయితే పడుతుంది అనమాట. చూడొచ్చు, మీకు బండిని చూస్తే మీకు క్లియర్గా అయితే అర్థమైపోతుంది ఎట్లుంది అనేది, మీకు క్లియర్గా అయితే అర్థమైపోతుంది. ఈ వీడియోని అయితే లాస్ట్ వరకు అయితే చూడండి. ఈ బండి ఫైనల్గా ఎట్లా చేసి ఇచ్చిన అనేది క్లియర్గా అయితే అర్థమవుతుంది. హాయ్ ఫ్రెండ్స్, మీరు చూస్తున్నది కడతాల్ విలేజ్ బైక్ మెకానిక్ ఛానల్. మా ఛానల్ని సబ్స్క్రైబ్ చేయండి. అలాగే పక్కన కనిపిస్తున్న బెల్ ఐకాన్ బటన్ని క్లిక్ చేయండి. మా ఛానల్ని సబ్స్క్రైబ్ చేయడం ద్వారా మా లేటెస్ట్ వీడియోస్ మీరు మిస్ కాకుండా ఉంటారు. అలాగే మీకు ఎలాంటి డౌట్స్ ఉన్నా మా వాట్సాప్ నెంబర్కి వాయిస్ మెసేజ్ చేయండి. మా వీడియోస్ని లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. థ్యాంక్ యూ ఫ్రెండ్స్. బండి స్టార్ట్ కావాలంటే మెయిన్గా బండికి అయితే కరెంట్ అయితే రావాలన్నమాట. అంటే మ్యాగ్నెట్లకించి కరెంట్ అయితే రావాలి, పవర్ అయితే రావాలి. మనకైతే ఇక్కడ సైడ్ అయితే తాళం చేయలేదు, ఏమీ లేదు అనమాట. ఓకేనా, ఇక్కడ తాళం చేయలేదు, ఏం లేదు. ఇక్కడ వైర్లు అయితే కట్ అయిపోయినాయి. వైర్ ఇక్కడ లాక్ సెట్ వైర్ అయితే తీసింది. కింద 2 వైర్లు అయితే కట్ అయిపోతే నేను అతికి పెట్టేసిన ఉంటే. ఓకే, ఇప్పుడైతే ఒకసారి మనం కరెంట్ వస్తుందా వస్తలేదు అయితే చెక్ చేద్దాము. పవర్ వస్తుందా వస్తలేదు అనేది 1-2 సార్లు అయితే మనం చెక్ చేసుకోవాలన్నమాట. అంటే మన ప్రాబ్లం ఏముంది, ఏం కథ అనేది మనకు క్లియర్గా చూస్తే మనకు అర్థమైపోతుంది అనమాట. ఓకేనా, ఇక్కడ సైడ్ అడాప్టర్ ఉంది కదా, అడాప్టర్ అయితే తీసేసి ఇక్కడ సైడే కరెంట్ వస్తుందా వస్తలేదా అనేది మనకు క్లియర్గా అయితే అర్థమైపోతుంది. ఈ అడాప్టర్ అయితే తీయాలి. ఓకేనా, ఈ అడాప్టర్ అయితే తీద్దాం. ఈ అడాప్టర్ తీసి ఇంట్లోకి వాటర్ వస్తున్నాయి. చూసిరా, మూలకెట్టిన బండి అనమాట. చాలా రోజులు పెండింగ్ పెడితే ఈ టైప్ అయితే అవుతుంది. చూసిరా, వాటర్ మొత్తం ఉన్నాయన్నమాట. అందులో ప్లగ్ లోపల మొత్తం వాటరే ఉన్నాయి. సరే, ఒకసారి అయితే మనం కిక్ కొట్టి మనకు పవర్ వస్తుందా వస్తలేదైతే ఒకసారి అయితే గమనిద్దాము. చూడండి, ఒకసారి అయితే ఈ వైర్లకించి అయితే పవర్ అయితే వస్తుంది. ఓకేనా, ఇప్పుడైతే లోపడైతే చూడండి తుప్పు పట్టినట్టు అయిపోయింది అనమాట. చాలా రోజులు పక్కకి పెట్టేస్తే ఈ ప్లగ్ లోపల చూడండి మొత్తం వాటర్ ఉన్నాయి. లోపల ప్లగ్ మొత్తం తుప్పు పట్టినట్టు అయిపోయింది అనమాట. చాలా రోజులు పక్కకి పెట్టేస్తే ఆ టైప్ అయితే అవుతుంది అనమాట. ఇది కనిపిస్తుందా? లోపల సైడ్ చూడండి ఒకసారి, ప్లగ్ ఈ టైప్ అయితే అయిందనమాట. ఓకేనా, ఒకసారి నేను బట్ట పెట్టి మొత్తం నీట్గా అయితే తుడుద్దాము. మొత్తం వాటరే ఉన్నాయన్నమాట, మొత్తం వాటరే ఉన్నాయి అందులో. ఒకసారి కరెంట్ అయితే చెక్ చేస్తున్నారు చూడండి. కరెంట్ అయితే వస్తుంది, ఒకసారి చూడండి. బండి అయితే స్టార్ట్ అవుతుంది. కాకపోతే కొంచెం అయితే టైం అయితే పడుతుంది అనమాట. ఎందుకంటే మెయిన్గా మనకు బండికి కరెంట్ వస్తే ఎంబడైతే బండి అయితే స్టార్ట్ అయిపోతుంది. కాకపోతే ఇప్పుడు ఏం చేయాలి అంటే ఈ ప్లగ్గులు అయితే మొత్తం తుప్పు పట్టినట్టు అయిపోయినాయి. మీకు క్లియర్గా చూపించడానికి నేను ట్రై చేస్తున్నా. లోపల సైడ్ చూడవచ్చు మొత్తం వాటర్ ఉంది, మొత్తం తుప్పు పట్టిపోయింది అనమాట. ఈ ప్లగ్గులన్నీ కొత్త చేసేసేయాలి. ఆ ప్లగ్గులన్నీ కొత్త చేసేసి ఒకసారి అయితే మనము కార్బోరేటర్లో వాటర్ ఉంటే వాటర్ తీసేసి మొత్తం బండి అయితే ఒకసారి పెట్రోల్ తీసుకొచ్చి వేరే పెట్రోల్ పెట్టి బండి అయితే స్టార్ట్ చేయడానికి అయితే ట్రై చేద్దాము. బండి స్టార్ట్ అవుతుందా కాదా, మళ్ళీ ఇంకేమైనా ప్రాబ్లం చూపిస్తా అనేది చూద్దాం. ఎందుకంటే ఈ బండి మెయిన్గా స్టార్ట్ అయితేనే ఫుల్ సర్వీసింగ్ అనేది తీసుకోవాలన్నమాట. ఎందుకంటే బండి స్టార్ట్ కానీ మనం ఫుల్ సర్వీసింగ్ చేసి అవన్నీ చేసి ఆయిల్ పోసి అవన్నీ పోసి మళ్ళీ కస్టమర్ని మళ్ళీ డబ్బులు వేస్ట్ చేసినట్టయితే అనమాట. అందుకోసమనే నేను ముందుగా ఏం చేస్తున్నా అంటే ప్లగ్లన్నీ ఓపెన్ చేస్తున్నా అనమాట. ప్లగ్లన్నీ ఓపెన్ చేసేసి తర్వాత ఫుల్ సర్వీసింగ్ అయితే చేద్దాం. ప్లగ్ అయితే చూడొచ్చు, నేనైతే ప్లగ్ అయితే మొత్తం ఓపెన్ చేసిన. ప్లగ్ చూడండి ఎట్లా అయిపోయింది. ప్లగ్ అయితే లోపల సైడ్ అయితే ఈ టైప్ అయితే అయిపోయింది అనమాట. మొత్తం వాటర్లోనే ఉంది, అది వాటర్లోనే ఉండి మొత్తం ఇట్లా ఈ టైప్ అయితే అయిపోయింది. నేను క్లియర్గా చూపిస్తానండి ప్లగ్ ఏ టైప్ అయిందని. మొత్తం చూడండి, మొత్తం చాలా ఘోరంగా అయిపోయింది అనమాట ప్లగ్ మొత్తము. అయితే మీకు నేను ఇది కొత్త ప్లగ్ అయితే వేస్తాను అనమాట. కొత్త ప్లగ్ వేసేసి మనం లోపల సైడ్ వాటర్ ఉన్నాయి కాబట్టి మొత్తం నీట్గా క్లీన్ చేసేసి కొత్త ప్లగ్ అయితే ఫిట్ చేయాలి. కొత్త ప్లగ్ ఫిట్ చేసి ఇతల సైడ్ ఒక ప్లగ్ ఉంటే 2 ప్లగ్లు పడతాయి అనమాట ఈ బండికి.
ఇతల సైడ్ అతల సైడ్ 2 ప్లగ్లు అయితే పడితే ప్లగ్లు అయితే చేంజ్ చేద్దాం మెయిన్గా అయితే. ఎందుకంటే బండి ఫస్ట్ ఆఫ్ ఆల్ మీరు ఎక్కడ గుర్తుపెట్టుకోండి, బండి చాలా రోజులు పక్కకి పెట్టేస్తే బండి అయితే ప్లగ్లు అయితే పోతాయి అనమాట. అవే ప్లగ్లు అయితే రావు. చూసిరా ప్లగ్ అయితే ఎట్లయింది, ప్లగ్లు అవే ప్లగ్లు అయితే రావన్నమాట. మనం మళ్ళీ కొత్త ప్లగ్ అయితే తీసుకొచ్చుకోవాలి, కొత్త ప్లగ్ అయితే వేయాలన్నమాట. ఎందుకంటే బండికి కరెంట్ వస్తున్నాయి, అన్నీ వస్తున్నాయి కాబట్టి బండి అయితే స్టార్ట్ కావన్నమాట. పాత ప్లగ్లు అయితే వేస్తే అయితే బండి అయితే స్టార్ట్ కాదు, మళ్ళీ కొత్త ప్లగ్లు వేస్తే ఆటోమేటిక్గా బండి అయితే స్టార్ట్ అయిపోతుంది అనమాట. ప్లగ్లు అయితే కామన్గా పోతూ ఉంటాయి, ఇదైతే ఖచ్చితంగా అయితే చూసుకోండి సరేనా. ఇప్పుడైతే నేను ప్లగ్ అయితే ఫిట్ చేస్తున్నాను. ఇక్కడ సైడ్ ప్లగ్ ఫిట్ చేసి అతల సైడ్ కూడా ప్లగ్ ఉంటుంది అనమాట. అది ఫిట్ చేసేసి మనం ఒకసారి కార్బొరేటర్ వాటర్ ఉంటాయి అది తీసేసి బండి అయితే స్టార్ట్ చేద్దాం, ఓకేనా. ఇప్పుడైతే నేను ఇక్కడ సైడ్ అయితే ప్లగ్ అయితే ఫిట్ చేసేస్తాను. ప్లగ్ అయితే 100 రూపాయలే ఉంటుంది ఫ్రెండ్స్, అంతే పెద్ద రేట్ అయితే ఏమి ఉండదు, 100 రూపాయలు ఉంటుంది ప్లగ్ అయితే, ఓకేనా. ఇక్కడ అడాప్టర్ అయితే పెడదాము. ఇక్కడ అడాప్టర్ అయితే పెట్టేసి ఇక్కడ సైడ్ అయితే కంప్లీట్ అయిపోతుంది. అతల సైడ్ అయితే ప్లగ్ అయితే మనం అతల సైడ్ కూడా చేంజ్ చేయాలన్నమాట. మూలకెట్టిన బండి కొంచెం లేట్గా స్టార్ట్ అవుతుంది అనమాట, ఎంబడే స్టార్ట్ కాదు. మనం ఎంబడే స్టార్ట్ కావాలంటే చాలా టైం తీసుకుంటాం అనమాట. ఓసారి కార్బొరేటర్ కూడా జామ్ అయిపోతుంది, అట్లాంటి టైంలో కూడా లేట్ అయిపోతాయి. కొన్ని పనులు ఏమో తొందరగా స్టార్ట్ అవుతాయి, కొన్ని పనులు ఏమో లేట్గా స్టార్ట్ అయిపోతాయి అనమాట, అంతే తేడా, సరేనా. ఇప్పుడైతే నేను ఇక్కడ సైడ్ అయితే ఈ అడాప్టర్ అయితే ఫిట్ చేస్తున్నా, ఓకేనా. ఓకే, ఈ టైప్ ఫిట్ చేయండి. అడాప్టర్ అంటే దానికి వైర్కు మన ఈ థ్రెడ్డింగ్ టైప్ ఉంటుంది అనమాట లోపల, అనుమాతం ఇట్లా ఫిట్ చేస్తే ఫిట్ అవుతుంది. ఒకవేళ ఫిట్ కావట్లేదు అని అనుకున్నారనుకోండి, ఆ లోపల లూజ్ అయిపోయింది అనమాట. లూజ్ అయిపోయినప్పుడు ఏం చేయాలి, కొంచెం అయితే కట్ చేయాలి అనమాట. కటింగ్ ప్లేట్ తోటి ఇట్లా కొంచెం అయితే కట్ చేయాలి. అన్ని బండ్లకు సేమ్ ఉంటుంది చూడండి ఒకటి. ఇది కట్ చేసిన తర్వాత మనం మళ్ళీ ఏం చేయాలి అంటే ఇట్లా దగ్గరికి ఇట్లా వత్తాలన్నమాట. ఇట్లా మళ్ళీ దగ్గరికి ఇట్లా మెత్తగా వేయాలి, ఆ వైర్ని అయితే కొంచెం మెత్తగా వేయాలి. మెత్తగా వేసినాక మళ్ళీ అడాప్టర్ ఉంటుందిగా, అడాప్టర్ తోటి టైట్ చేసేస్తే సరి అయిపోతుంది, అంతే ఇక ఫుల్ టైట్ అయిపోతుంది. దీంతో ఇట్లా టైట్ చేయండి, టైట్ చేసేస్తే మనకు ఆటోమేటిక్గా టైట్ అయిపోతుంది అనమాట. ఇక వైర్ తీసినా కూడా బయటికి రాదనమాట, టైట్ అయిపోతుంది అనమాట లోపలికి, ఓకేనా. ఇట్లా ఈ టైప్ అయితే ఫిట్ చేయండి, ఓకే. ఇట్లా ఫిట్ చేసి మనమైతే లోపలైతే మొత్తం సాఫ్ చేసినాం కాబట్టి ప్రాబ్లం అయితే ఏమీ ఉండదు, ఓకేనా. ఇప్పుడైతే కొత్త ప్లగ్ వేసినాం, అడాప్టర్ అయితే పెట్టేసిన, ఓకే. ఇక్కడ సైడ్ అయితే కంప్లీట్ అయిపోయింది అనమాట, ఓకే. ఇక్కడ సైడ్ అయితే కంప్లీట్ అయిపోయింది. మనం మొత్తం ఇతల సైడ్ నుంచి అతల సైడ్కి వెళ్దాము. అతల సైడ్లో ప్లగ్ ఉంటుంది, అతల సైడ్ కూడా మళ్ళీ కొత్తది వేద్దాము, సరేనా. నేను ఇప్పుడైతే అతల సైడ్కి అయితే వెళ్తున్నా. మెయిన్గా మనకు బండి స్టార్ట్ అయితేనే అన్ని పనులు అయితే చేసుకోవాలన్నమాట, అందుకోసమని, ఓకే. ఇక్కడ సైడ్ ప్లగ్ ఉంది కదా, ఇక్కడ సైడ్ కూడా ఈ ప్లగ్ అయితే చేంజ్ చేసేద్దాము. ఇక్కడ కూడా అడాప్టర్ ఉంటుంది, అవన్నీ ఉంటాయి. ఇక్కడ అయితే ఏమి ప్రాబ్లం అయితే ఏం లేదు. ఇదైతే బయటికే ఉంది కాబట్టి వాటర్ గీటర్ అయితే ఏం లేవు అనమాట. ఆ ప్లగ్ లోపట్టుకుంది కాబట్టి వాటర్ అయితే ఉంటాయి అన్నమాట. వాటర్ అయితే పక్కకి ఎట్టింది కాబట్టి ఎండకు వానకు నానితే అట్లే అయిపోతాయి ప్లగ్గులు అట్లా, ఓకేనా. ఇప్పుడు ఇక్కడ ప్లగ్ పాన పెట్టేసి ఇది కూడా ఓపెన్ చేసేస్తున్నా, ఒకసారి చూడవచ్చు. ఈ ప్లగ్ కూడా మొత్తం పోయింది, ఒకసారి అయితే చూడండి. మొత్తం ప్లగ్ అయితే పోయింది ఇది కూడా, ఓకేనా. ఈ ప్లగ్ చూస్తే మీకు అర్థమైపోతుంది ఆటోమేటిక్గా, మొత్తం ఘోరంగా అయిపోయింది అన్నమాట. ఇది కూడా మనం కొత్త చేసేద్దాం. ఈ కొత్త చేసేస్తే మనకు ప్రాబ్లం అయితే క్లియర్ అయిపోతుంది. ఇది కూడా కొత్త ప్లగ్ అయితే వేసేస్తుంది. ఇక్కడ సైడ్ కూడా ఈ 2 ప్లగ్లు అయితే మనం కొత్త వేసేసి బండి అయితే స్టార్ట్ చేయడానికి చూడాలన్నమాట, ఓకేనా. ప్లగ్గులు వేసేస్తే మనకు ఆటోమేటిక్గా స్టార్ట్ అవుతుందని అనుకోవద్దు అనమాట. కార్బొరేటర్ లోపల కచరా అవన్నీ జామ్ అయిపోతాయి అనమాట. అదైతే ఖచ్చితంగా అయితే క్లీన్ చేయాలి చూడండి. అంటే మనం లోపలికి నుంచి వాటర్ తీసినా పర్వాలేదు, లేదు అని అంటే కార్బొరేటర్ కడిగినా పర్వాలేదు అనమాట. ఈ రెండిట్లో లేట్ చేసినా కూడా ప్రాబ్లం అయితే ఏమీ ఉండదు అనమాట, సరేనా. ఇప్పుడైతే నేను ఫుల్ టైట్ చేసేస్తున్నా ప్లగ్ అయితే. ప్లగ్ ఫుల్ టైట్ చేసేసి ఇక్కడ సైడ్ అయితే అడాప్టర్ ఉంది, అడాప్టర్ అయితే పెట్టేద్దాము, ఓకేనా. ఇక్కడైతే ఫుల్ టైట్ అయిపోయింది ప్లగ్ అయితే చూడవచ్చు, ఓకే. ఇప్పుడు అడాప్టర్ ఉంది, అడాప్టర్ అయితే ఇక్కడ ప్రెస్ చేసేస్తే ఆటోమేటిక్గా లోపలికి వెళ్ళిపోతుంది, అంతే, ఓకే. ఇప్పుడైతే ఇక్కడ కంప్లీట్ అయిపోయింది అనమాట. మనం ఇక్కడ మొత్తం కంప్లీట్ చేసేసినాము. ఇప్పుడు మనం ఇక్కడ సైడ్ కార్బొరేటర్ ఉందిగా, ఈ పైప్ అయితే తీద్దాము, ఓకే. ఇందులో మనకు వాటర్ ఉన్నాయా లేకపోతే ఏముంది ఏం కథ అనేది చెక్ చేసుకోవాలన్నమాట. లోపల ట్యాంక్లకి నుంచి ఏమొస్తుంది ఏం కథ అనేది మెయిన్ ఇంపార్టెంట్గా చెక్ చేసుకోవాలి. ఎందుకంటే ట్యాంక్ మన నీట్గా క్లీన్ ఉందా లేదా అనేది కూడా చూసుకోవాలన్నమాట. ఎందుకంటే వర్షానికి పెట్టిరు. ఇంకొకటి ఏంటంటే దానికి మూత లేదనమాట పైన. పెట్రోల్ వాటర్ అయితే మిక్సింగ్ అయితే వస్తుంది. ఒకసారి అయితే మీకు డబ్బాతోటి నేను ఓపెన్ చేసి చూపిస్తాను. పెట్రోల్ ఎంత ఉంటే అంత తీయాలన్నమాట ఇలా. అంటే మనకు డబ్బా అయితే నేను పెద్దది తీసుకున్నా, ఎంత ఉంది ఏం కథ అనేది తెలియదు కాబట్టి ఇప్పుడు కొంచెం షేప్ అయితే తీద్దాం. పెట్రోల్ ఎంత ఉంది ఏం కథ అనేది మనకు క్లియర్గా అర్థమైపోతుంది అన్నమాట. ట్యాంక్ క్లీన్ ఉందా లేదా, మనకి ఏమైనా ప్రాబ్లం ఉందా అనేది అర్థమైపోతుంది. పెట్రోల్ అయితే ఏమీ లేదు ఇందులో, అయిపోయింది పెట్రోల్ అయితే చూసుకోవచ్చు. కొంచెం పెట్రోల్ అయితే వెళ్ళింది,
పెట్రోల్ అయితే వాటర్ అయితే కొంచెం అయితే ఉన్నాయన్నమాట, ఎక్కువ అయితే ఏమీ లేవు. కాకపోతే ట్యాంక్ అయితే నీట్గా ఉన్నట్టు అనమాట. ఇట్లా చూసుకుంటే మనకు అర్థమైపోతుంది. పెట్రోల్ తీస్తే పెట్రోల్ మిక్సింగ్ ఉందనుకోండి, మనకు ట్యాంక్ ఇలా చెత్త ఉన్నట్టు అనమాట. ఓకేనా, ఇక్కడైతే పైప్ ఉంది. ఈ పైప్ అయితే అనుమాతం ఇట్లా లేపి మనం ఈ పైప్ అయితే తీసేయాలి. ఈ పైపు తీసేసి మనం ఎట్లా టెస్టింగ్ క్యాన్ పెట్టాలి కాబట్టి టెస్టింగ్ క్యాన్ పెట్టి మనం అయితే దీన్ని బండి అయితే స్టార్ట్ చేయడానికి చూద్దాము. మొత్తం కార్బొరేటర్ అయితే మొత్తము ఈ టైప్ అయితే ఉంది. ఈ బొడ్డీలో ఉన్న పెట్రోల్ అయితే తీద్దాం. మెయిన్గా ఆ బొడ్డీలో ఉన్న పెట్రోల్ మొత్తం తీసేసి బండి అయితే స్టార్ట్ చేద్దాం. మెయిన్గా మనం బండి స్టార్ట్ చేయనీకనే అనమాట ఈ ప్రయోగం మొత్తం. బండి స్టార్ట్ అయ్యానికే ఫైనల్గా మనం కస్టమర్కి మళ్ళీ డెలివరీ స్టాప్ ఎట్లా ఇచ్చినాం అనేది చూపిస్తాను మీకు నేను. ఓకే, ఇక్కడ సైడ్ అయితే స్క్రూ అయితే ఓపెన్ చేస్తున్నా. ఇక్కడ ఓపెన్ చేసేసి ఏంటి అంటే మొత్తం మనకు పెట్రోల్ అనేది, అందులో పెట్రోల్ ఉన్నా వాటర్ ఉన్నా ఏమున్నా కూడా బయటకు వచ్చేస్తుంది అనమాట. ఇంకా ఆల్మోస్ట్ ఏమి ఉండదు అనమాట. అందులో పెట్రోల్ మొత్తం తీసేస్తే ఏమీ ఉండదు అనమాట. మొత్తం అయితే నేను ఇట్లా తీసేస్తున్నా. చూడొచ్చు మొత్తం కారిపోతుంది అనమాట. ఇట్లా మీరు వర్షానికి బండి పెట్టినా కూడా వల్ల చాలా సతాయిస్తుంది అని అంటే ఇట్లా పెట్రోల్ తీసేస్తే మీకు లోపలికి నుంచి వాటర్ మొత్తం వెళ్ళిపోయి మీకు బండి అయితే స్మూత్గా అయితే వెళ్ళిపోతుంది అనమాట. ఓకేనా, ఇది కూడా చూసుకోవాలి. ఓకే, ఇక్కడ సైడ్ అయితే స్క్రూ అయితే ఓపెన్ చేసినా మొత్తం అయితే వెళ్ళింది. ఇక్కడ సైడ్ కూడా బండి కూడా వంపుతున్నా, ఇంకేమైనా ఆడుతుందా అని చెప్పేసి అయితే ఇప్పుడైతే ఏమీ లేదు. ఓకే, ఇక్కడ సైడ్ స్క్రూ అయితే ఫిట్ చేద్దాము. స్క్రూ ఫిట్ చేసేసి మనమైతే పెట్రోల్ అయితే కొత్తది తెద్దాము. కొత్త పెట్రోల్ తెచ్చేసి టెస్టింగ్ క్యాన్లో పోసి బండి అయితే స్టార్ట్ చేయడానికైతే చూద్దాం, సరేనా. ఇక్కడైతే నేను స్క్రూ అయితే ఫుల్ టైట్ చేసేసిన. టెస్టింగ్ క్యాన్ అయితే తీసుకున్నా. టెస్టింగ్ క్యాన్లో పెట్రోల్ అయితే మనం కొత్త పెట్రోల్ అయితే తీసుకొచ్చిన. ఓకే, ఇప్పుడైతే నేను 50 రూపాయల పెట్రోల్ అయితే తీసుకొచ్చిన ఫ్రెండ్స్. ఇప్పుడైతే ఇంట్లో అయితే పోస్తున్నా. ఓకే, చూడొచ్చు పెట్రోల్ అయితే ఇంట్లో పోస్తున్నా. పోసి మనం మళ్ళీ బండి అయితే స్టార్ట్ చేయడానికి చూద్దాం. బండి స్టార్ట్ అవుతుందా, ఏమవుతుంది ఇంకా అనేది అయితే. ఇంత పెట్రోల్ అయితే పోసిన. ఓకే, పెట్రోల్ పోసేసి ఒకసారి అయితే మనం బండి అయితే స్టార్ట్ చేయడానికి అయితే చూద్దాం. ఇంకా కొంచెం పెట్రోల్ అయితే ఉంది. ఓకేనా, ఇప్పుడైతే అటు సైడ్ పెట్రోల్ పైప్ అయితే పెడదాం. పెట్రోల్ పైప్ పెట్టేసి కార్బొరేటర్ పెట్రోల్ పైప్ పెట్టేసి డైరెక్ట్ అయితే స్టార్ట్ చేయడానికి అయితే చూద్దాం, సరేనా. ఓకే, మొత్తం సెటప్ అయితే అయిపోయింది. ఇతల నుంచి ఇక్కడ సైడ్ అయితే వచ్చేస్తున్నాం అనమాట. ఇక్కడ సైడ్ అయితే మనం పెట్రోల్ పైప్ పెట్టేసి దీని అయితే స్టార్ట్ చేద్దాము. కాకపోతే మన దగ్గర ఉన్న పైప్ అయితే దీనికి రాదనమాట. వేరే పైప్ అయితే జాయింట్ పెట్టి ఈ పైప్ అయితే రాదనమాట. పైప్కి ఇంకొక పైప్ అయితే జాయింట్ చేయాలన్నమాట. పైప్ జాయింట్ చేసేసి ఈ టెస్టింగ్ క్యాన్ అయితే దానికి పెట్టేద్దాం. ఓకేనా. ఓకే, పెట్రోల్ అయితే వస్తుంది చూడొచ్చు. ఓకే, ఇప్పుడైతే మనమైతే పైపు పెట్టేసి కార్బొరేటర్కి అయితే పెట్టి ఒకసారి అయితే బండి అయితే స్టార్ట్ చేయడానికి అయితే చూద్దాము. స్టార్ట్ కాకపోతే మళ్ళీ కార్బొరేటర్ ఇప్పాల్సి వస్తుంది అనమాట, అంతే. ఓకేనా, ఇప్పుడైతే నేను పెట్రోల్ పైప్ అయితే పెడుతున్నా. ఇక్కడ సైడ్ అయితే లోపలికైతే ఇక్కడ సైడ్ అయితే మళ్ళీ సెటప్ అయితే చేస్తున్నా. కార్బొరేటర్కి అయితే పెట్టేస్తున్నా. ఓకే, కార్బొరేటర్కి పెట్టేసిన. ఓకే, లోపల సైడ్ ఉంటుంది అనమాట. ఇది లోపల సైడ్ ఉంటుంది. ఇక్కడైతే నేను పెట్రోల్ అయితే ఆన్ చేసేస్తున్నాను. ఇక్కడ సైడ్ అయితే చూడవచ్చు పెట్రోల్ అయితే ఆన్ చేసేసిన. ఓకే, ఇప్పుడు మనం అత్తల సైడ్కి వెళ్ళి బండి అయితే స్టార్ట్ చేద్దాము. ఒకసారి అయితే బండి స్టార్ట్ అవుతుందా కాదా చూద్దాము. బండి స్టార్ట్ అయిందనుకోండి మనం మొత్తం ఫుల్ సర్వీసింగ్ అయితే వేసి కస్టమర్కి అయితే ఇద్దాము. స్టార్ట్ కాకపోతే మళ్ళీ కార్బొరేటర్ ఇప్పి మళ్ళీ మొత్తం మీద బండి స్టార్ట్ చేసి చూద్దాము. ఒకసారి అయితే నేనైతే బండి అయితే స్టార్ట్ చేస్తున్నా. ఎంత కొట్టినా కూడా బండి స్టార్ట్ అవ్వట్లేదు. స్టార్ట్ అవుతుంది, ఆగిపోతుంది. చౌకు గుంజిన స్టార్ట్ అవుతుంది, ఆగిపోతుంది. స్టార్ట్ అవుతుంది, ఆగిపోతుంది ఫ్రెండ్స్. మొత్తం మీద అయితే బండి అయితే స్టార్ట్ అవుతుంది, ఆగిపోతుంది అనమాట. కార్బొరేటర్ కచరా ఉన్నట్టుంది. మొత్తం మీద అయితే కార్బొరేటర్ కచరా ఉంటే ఈ టైప్ అయితే అవుతుంది. మనకి ఈ టైప్ అయితే అవుతుందన్నమాట. బండి అయితే స్టార్ట్ అవ్వట్లేదు, స్టార్ట్ అయ్యి ఆగిపోతూ ఉందన్నమాట.
మనకైతే బండి అయితే ప్రాబ్లం అయితే సాల్వ్ కాలేదు. మనము బండి అయితే స్టార్ట్ అవుతుంది, ఈ టైప్ అయితే అవుతుంది, మళ్ళీ ఎంబడే ఆగిపోతుంది అనమాట. ఓకే, మళ్ళీ నేను ట్రై చేస్తున్నా చూడండి. ఓకే, ఇదైతే స్టార్ట్ కాదు ఫ్రెండ్స్. ఇప్పుడైతే మనం కార్బొరేటర్ అయితే తిప్పాలి. ఇక్కడ సైడ్ కార్బొరేటర్ ఉంది కదా, కార్బొరేటర్ అయితే తిప్పాలన్నమాట. ఈ కార్బొరేటర్ అయితే నేను ఆల్రెడీ ఇప్పుతున్నా. కార్బొరేటర్ ఇప్పేసి మొత్తం కార్బొరేటర్ లోపల ఏముంది ఏం కథ అనేది చాలా జామ్ అయింది అనుకోండి, బండి అయితే స్టార్ట్ కాదనమాట. ఎందుకంటే లోపల జెట్లు ఉంటాయి, ఆ జెట్ లోపల మన కచ్చరా గిచ్చరా ఏమైనా జామ్ అయింది అనుకోండి, లోపలికి పెట్రోల్ అయితే వెళ్ళదనమాట. ఇంజన్ లోపలికి ఆ పెట్రోల్ వెళ్ళక ఏమవుతుంది అని అంటే బండి అయితే ఆగిపోతుంది అనమాట, స్టార్ట్ అయితే కాదనమాట. అందుకోసం మనం ఏం చేయాలంటే కార్బొరేటర్ మొత్తం ఇప్పేసి మొత్తం నీట్గా అయితే క్లీన్ చేయాలన్నమాట. కార్బొరేటర్ కడిగేస్తే మనకు ఆటోమేటిక్గా బండి అయితే స్టార్ట్ అయిపోతుంది, ప్రాబ్లం అయితే ఏమీ ఉండదు అనమాట, ఎంబడే స్టార్ట్ అయిపోతుంది. ఓకేనా, ఇప్పుడైతే మన కార్బొరేటర్ అయితే చాలా జామ్ అయిపోయింది అనమాట. మీరు చూడొచ్చు కార్బొరేటర్ మొత్తం జామ్ అయిపోయింది. మనం పైకించి అయితే ఎట్లా దాని బండి ఫుల్ సర్వీసింగ్ చేసే ఉంది కాబట్టి మీకైతే నేను డైరెక్ట్ ఇప్పకుండా స్టార్ట్ చేద్దాం అనుకున్నా. కాకపోతే ఇదైతే మళ్ళీ ఓపెన్ చేసిన. సరే అయితే చూడండి, కచ్చరా ఏమైనా ఉందా, ఏమైంది ఏం కథ అనేది మీకు నేను క్లియర్గా అయితే చూపిస్తా. ఇదైతే చూడండి, లోపల ఏమైనా కచ్చరా ఉందా అని చెప్పేసి నేను డైరెక్ట్ అయితే ఓపెన్ చేసేస్తున్నా. ఓకేనా, ఇక్కడ సైడ్ కూడా ఒక స్క్రూ ఉంది, ఈ 2 స్క్రూలు అయితే ఓపెన్ చేసేస్తున్నా చూడండి. ఓకే, లోపలైతే పెట్రోల్ అయితే వచ్చింది, అయితే లోపల కచరా కూడా ఉంది. ఒకసారి నేను పెట్రోల్ ఒక పోసి మీకు చూపిస్తానండి. లోపల సైడు బొడ్డిలా కొనాకు ఆ కచరా లాక్కుంది చూసిరా, ఆ కచరా లాక్ ఉందన్నమాట. మీకు చూస్తే కనిపిస్తుంది లోపల కర్రెగా. ఆ కచరా తట్టింది అనుకోండి, పెట్రోల్ అయితే ఇంజన్ లోపలికి వెళ్ళనియదు అనమాట. అది అట్లా చేస్తుంది అనమాట. కనిపిస్తుందా, కచరా మొత్తం జామ్ అయిపోయింది అనమాట. మొత్తం కార్బొరేటర్ కూడా జామ్ అయిపోయింది. ఇది మొత్తం నీట్గా క్లీన్ చేసేసి, కార్బొరేటర్ మొత్తం నీట్గా క్లీన్ చేసేసి నేను మీకు చూపిస్తా. కొంచెం ఫాస్ట్గా అయితే మనం కార్బొరేటర్ అయితే గడుగుదాము, సరేనా? ఇప్పుడైతే నేనైతే కార్బొరేటర్ అయితే గడిగి మీకు చూపిస్తాను. కార్బొరేటర్ అయితే మొత్తం కడిగిన, నీట్గా అయితే అయిపోయింది. కార్బొరేటర్ కడిగిన, దాంతోపాటు కార్బొరేటర్ అయితే మొత్తం కడిగి ఎక్కిచ్చేసేసిన. ఇప్పుడైతే బండికి అయితే ఎక్కిచ్చేసేస్తున్నా. ఆ బండికి ఎక్కిచ్చేసేసి మీకైతే ఒకసారి చూపిస్తాను. నేను మొత్తం బండికి అయితే ఫిట్ చేసేసిన. ఒక్కసారి ఇప్పుడు చూడొచ్చు మొత్తం అయితే పనిచేస్తుంది. ఒక్కసారి బండి అయితే స్టార్ట్ చేద్దాము. ఇక్కడ సైడ్ చూడొచ్చు పెట్రోల్ అయితే ఇంత అయితే ఉందన్నమాట. కొంచెం కార్బొరేటర్ అయితే కడిగినాం కాబట్టి ఇంత అయితే ఉంది. ఓకే, ఇప్పుడైతే ఒకసారి బండి స్టార్ట్ చేద్దాం చూడండి. ఓకే, మనకైతే బండి అయితే ఒకటే కిక్ ఇస్తే స్టార్ట్ అయిపోయింది బండి అయితే. ఎందుకంటే కార్బొరేటర్ జామ్ ఉంది కాబట్టి బండి అయితే స్టార్ట్ కాలేదన్నమాట, సతాయించింది. అందుకోసమే ఇప్పుడైతే బండి అయితే స్టార్ట్ అయిపోయింది. ప్రాబ్లం అయితే ఏమీ లేదు, బండి అయితే స్టార్ట్ అయిపోయింది. ఈ బండి అయితే మళ్ళీ మొత్తం అయితే మనం ఫుల్ సర్వీసింగ్ అయితే చేసి అయితే కస్టమర్కి అయితే ఇవ్వాలి. ఖాళీ బండి స్టార్ట్ చేస్తే చాలనా అని చెప్పేసి అయితే బండి తీసుకొని వచ్చిందనమాట కస్టమర్ అయితే. ఓకే, ఇప్పుడైతే చూడొచ్చు బండి అయితే స్టార్ట్ అయిపోయింది. బండి ఎక్సిలేటర్ ఇస్తుంది బండి. బండి అయితే బరాబర్గా స్టార్ట్ అయిపోయింది, మంచిగా అయితే స్టార్ట్ అయింది. ఓకే, ఇప్పుడైతే బండి అయితే బయటకెడితే పెట్టేద్దాం. బండి బయటకెట్టేసి బండి అయితే మొత్తం ఒకసారి అయితే మళ్ళీ బయట ప్రాబ్లమ్స్ ఏమున్నాయో ఇంకా అనేది చూసుకోవాలి. చూసుకున్న తర్వాత అయితే ప్రాబ్లం అయితే క్లియర్ చేయాలి. ఓకేనా, బండి అయితే ఒకటే కిక్ అయితే స్టార్ట్ అయిపోతుంది, ఎంబడే స్టార్ట్ అయిపోతుంది, ప్రాబ్లం అయితే ఏమీ లేదన్నమాట. ఓకే, మనకైతే బండి అయితే స్టార్ట్ అయిపోయింది, ప్రాబ్లం అయితే క్లియర్ అయిపోయింది అనమాట. ఓకే, మనమైతే ఇప్పుడైతే బండి అయితే మొత్తం సర్వీసింగ్ అయితే చేయాలన్నమాట. బండి మెయిన్గా ఏమేమి ప్రాబ్లమ్స్ ఉన్నాయి ఏం కథ అనేది చూసుకోవాలన్నమాట. అంటే ఇవన్నీ ఏం చెప్పలేదు కస్టమర్కి ఫోన్ చేసి ఏమంటుండంటే, కానీ బండి స్టార్ట్ చేసి ఇంజన్ ఆయిల్ పోసేసి కార్బొరేటర్ ఫిల్టర్ స్టార్ట్ చేసేసి ఆ ముందల లైట్ వస్తలేదన్నా, ఒక లైట్ ప్రాబ్లం ఉంది, ఆ లైట్ ఒకటి చేసేసానా, ఆ బండికి ఏం చేయొద్దు అని చెప్పింది అనమాట. ఫోన్ చేసి అడిగినా ఏమైనా వేయాలా అంటే ఏమవుతానా అది ఒక్కటే అని చెప్పి చెప్పింది అనమాట. అంతే, కస్టమర్ చెప్పినట్టు మనం ఫాలో కావాలి కాబట్టి మనమైతే అంతే అనమాట ఇది. ఓకేనా, ఇప్పుడైతే బండి స్టార్ట్ అయింది, మొత్తం అయిపోయింది అనమాట. ఓకే, ఇప్పుడైతే మనము బండి అయితే ఫుల్ సర్వీసింగ్ అయితే పెట్టేద్దాం. ఫుల్ సర్వీసింగ్ పెట్టేసి మొత్తం కబాలు గివాలు అన్నీ తీసేసి బండి అయితే మనమైతే మళ్ళీ టోటల్గా అయితే బండి అయితే వాషింగ్ చేసేసి
బండి అయితే మీకు ఫైనల్గా ఎట్లా చేసినా ఏం కదా కస్టమర్కి ఎట్లా ఇచ్చిన అనేది మీకు అర్థమైపోతుంది. ఓకేనా, ఇప్పుడైతే మొత్తం మీద అయితే బండి స్టార్ట్ అయిపోయింది. లైటింగ్ ప్రాబ్లం ఏమో ఉందంట, లైట్ ప్రాబ్లం ఒకటి చెప్పిండు. ఈ బండి తడక అయింది కాబట్టి కస్టమర్ కూడా పట్టించుకోవట్లేదు అనమాట. అందుకోసమనే ఈ బండి అయితే నేను ఫుల్ సర్వీసింగ్ చేసి మీకు చూపిస్తాను. నేను ఆ బండి అయితే మొత్తం అయితే వాటర్ సర్వీసింగ్ అయితే అయిపోయింది. బండి అయితే ఆగిందనమాట. మొత్తం కవాల్ రిప్పేసి మొత్తం వాటర్ సర్వీసింగ్ అయితే చేసేసిన. బండి అయితే నీట్గా అయితే చేసేసిన. ఇప్పుడైతే షాప్లోకి అయితే పెట్టేద్దాం. షాప్లోకి పెట్టేసి ఇంజన్ ఆయిల్ ఏ టైప్ ఉంది ఏం కథ అనేది మీకు నేను క్లియర్గా అయితే చూపించడానికి నేను ట్రై చేస్తాను. ఓకేనా, ఇప్పుడైతే బండి అయితే కడిగినాము. షాప్లోకి అయితే తీసుకుపోయినాక ఆయిల్ ఇప్పినాక చూపిస్తాను మీకు. ఓకే, ఇప్పుడైతే బండి అయితే ఆయిల్ ఇప్పినా ఒకసారి అయితే చూడొచ్చు. ఆయిల్ అయితే కారుతూ ఉంది. ఇంజన్ ఆయిల్ అయితే చాలా ఘోరంగా అంటే చాలా ఘోరంగా అయిపోయింది. బండి పట్టించుకోకుండా అయిపోయింది అనమాట. కర్రగా అయిపోయింది అనమాట, నల్లగా. ఎన్ని రోజులు అవుతుందో దీన్ని చేంజ్ చేయక. ఇంకా అందులో ఇంకా మూలకెట్టేసిన బండి అనమాట. ఇది చాలా అంటే చాలా ఘోరంగా అయిపోయింది అనమాట. ఓకేనా, మనం మొత్తం కొంచెం పెట్రోల్ పోసి కూడా స్టాప్ చేసి అయితే స్టార్ట్ చేయాల్సి వస్తుంది. ఎంత ఘోరంగా అంటే చాలా ఘోరంగా అయిపోయింది అనమాట. ఇంత ఘోరంగా అయితే అయిపోయింది. ఓకే, మనకు మొత్తంగా ఫుల్ సర్వీసింగ్ చేసిన తర్వాత ఫైనల్లో మీకు మొత్తం చూపిస్తా. ఫైనల్ మొత్తం వచ్చిన తర్వాత చూపిస్తా. మొత్తం చేసిన తర్వాత మీకు నేను చూపిస్తా. వీడికే వీడియోలు ఎంత పెద్దగా అయిపోయింది. ఓకేనా, ఇప్పుడు మొత్తం ఫైనల్గా అయిపోయింది ఫ్రెండ్స్. కస్టమర్కి అయితే డెలివరీ అన్నికైతే రెడీ అయిపోయింది. ప్రాబ్లమ్స్ అయితే అన్నీ చేసేసిన. ఆ ఇంజన్ ఆయిల్ టోటల్గా కంప్లీట్ చేసేసిన. ఫిల్టర్ అన్నీ నీట్గా అయితే క్లీన్ అయిపోయినాయి. ఇక్కడ చైన్కు గ్రీసు అక్కడ సైడ్ బ్రేకు అన్నీ టోటల్గా కంప్లీట్ అయిపోయింది అనమాట. బ్రేకు అన్నీ అడ్జస్ట్మెంట్ చేసేసిన. మొత్తం టోటల్గా కంప్లీట్ అయిపోయింది. ఇప్పుడు బండి స్టార్ట్ చేస్తే స్టార్ట్ అయితే అయిపోయింది. కాకపోతే టెస్టింగ్ ఇలా పెట్రోల్ అయితే అయిపోయింది. పెట్రోల్ తీసుకొచ్చి బండి అయితే స్టార్ట్ చేద్దాం. డైరెక్ట్ మనము ట్యాంక్ లోపల పోసేసి బండి అయితే స్టార్ట్ చేద్దాము. మొత్తం ఫైనల్గా వచ్చేసింది అనమాట ఇది. ఓకేనా, ఇప్పుడు ఫైనల్గా వచ్చేసేసింది. ఒకసారి నేను మళ్ళీ బండి స్టార్ట్ చేసేసి ఏమేమి చేసినాం ఏం కథ, కస్టమర్ చెప్పిన ప్రాబ్లమ్స్ ఏముండే ఏం కథ అనేది మీకు నేను క్లియర్ చూపిస్తుండే. బండి అయితే పెట్రోల్ అయితే తెచ్చి పోసిన. ఇప్పుడైతే చూడండి మొత్తం కస్టమర్కి డెలివరీ ఇచ్చే ముందర ఈ టైప్ అయితే అయిపోయింది అనమాట. అంటే మొత్తం చాలా ఘోరంగా ఉండే అనమాట. బండి జర నీట్గా అయిందనమాట, అంతే. వేరేది ఏం చేయలేదు, మనం చేసింది ఏం లేదు. 2 ప్లగ్గులు చేంజ్ చేసేసి బండి ఫుల్ సర్వీసింగ్ చేసేసినాము. కార్బోరేటర్ ఫిల్టరు, ఇక్కడ చైను, బ్రేకులు, ఫిల్టరు, ఇంకా మా ముందర హెడ్లైట్ ఏదో పనిచేస్తలే అన్నాడు. బల్బు వైరింగ్ ప్రాబ్లం ఉండే, హెడ్లైట్ బల్బు ఎగిరిపోయి ఉండే, అవన్నీ చిల్లర ప్రాబ్లమ్స్ అన్నీ ఉండే అనమాట. అన్నీ క్లియర్ చేసేసినాము. బండి అయితే ఫైనల్గా ఈ టైప్ అయితే అయ్యింది. ఒకసారి అయితే మీకు బండి అయితే స్టార్ట్ చేస్తా. ఇక్కడ సైడు తాళంచే గడ్డ వైర్ అయితే లేదు, ఇక్కడ వైర్ అయితే లేదు. ఆ వైర్ తాళంచే కొట్టిండంట. ఆ వైర్ అయితే తీసేసి అయితే కస్టమర్ అయితే నడుపుతుండు. ఓకే, ఇప్పుడైతే నేను బండి స్టార్ట్ చేస్తున్నాను. చూడండి, బండి అయితే ఎంబడే స్టార్ట్ అయిపోతుంది. బండి అయితే ఎలాంటి ప్రాబ్లం అయితే ఏం లేదు, చూడొచ్చు. బండి అయితే పోగొస్తుంది. బండి స్మోక్ అయితే వస్తుందన్నమాట. మీరైతే చూస్తే మీకు అర్థమైపోతుంది. ఓకేనా, బండి అయితే ఫైనల్గా ఈ టైప్ అయితే చేయించినంటే బండి. కాకపోతే ఏంటి అంటే బండి అయితే చాలా ఓల్డ్ మోడల్ బండి కాబట్టి అదనమాట. లైటింగ్ ప్రాబ్లం ఒకటి చెప్పిండు. లైటింగ్ కూడా మొత్తం చేసేసినాము. అది కూడా చూపిస్తాను నేను. ఓకే, బండి అయితే స్టార్ట్ అయిపోయింది అనమాట. ప్రాబ్లం అయితే క్లియర్ అయిపోయింది. ఆయన జస్ట్ తిరగడానికి అయితే అయిపోయింది అనమాట. కస్టమర్ తిరగడానికి అయితే అయిపోయింది. ఓకే, ఇప్పుడైతే టోటల్గా అయితే కంప్లీట్ చేసాము. ఇట్లాంటి పాత బండ్లు చేయాలంటే చాలా టైం తీసుకుంటాయి ఫ్రెండ్స్. మనం బండి ఫుల్ సర్వీస్ చేస్తే 1 గంట నుంచి 1.5 గంటల 2 గంటలలో కంప్లీట్ అయిపోతుంది. కాకపోతే ఇది ఒక రోజు మొత్తం టైం తీసుకుంటుంది అనమాట. ఎందుకంటే పాత బండి కదా, ఇక అన్ని పనులు చేసుకోవాల్సి వస్తుంది అనమాట. మళ్ళీ అన్నీ చెక్ చేసుకోవాల్సి వస్తుంది. ప్రతి చెక్ చేసుకోవాల్సి వస్తుంది అనమాట. అట్లా అన్ని ఇది పని చేస్తుందా, మళ్ళీ కస్టమర్కి ఇబ్బంది పడకుండా ఇవ్వాల్సి వస్తుంది అనమాట. మళ్ళీ కస్టమర్కి ఇబ్బంది పడితే మళ్ళీ మన దానికి వస్తుంది అనమాట. సరిగ్గా చేయలేదనా అని అంటారు అనమాట. అట్లని. ఓకేనా, ఒకసారి మన లైటింగ్ అయితే చెక్ చేద్దాం. లైట్ అయితే చేసినట్టు, బల్బ్ అయితే చేసినట్టే. ఓకే, ఇక్కడ కట్ చేస్తే ఆటోమేటిక్గా లైట్ అయితే వస్తుంది అనమాట. వైరింగ్ ప్రాబ్లం కూడా ఉండే, వైరింగ్ ప్రాబ్లం కూడా క్లియర్ చేసి ఉంటే, దాంతోపాటు బల్బ్ కూడా ఎగిరిపోయి ఉండే, బల్బ్ కూడా చేసి ఉంటే అనమాట. మొత్తం కంప్లీట్ అయిపోయింది. టోటల్గా కంప్లీట్ అయిపోయింది బండి మొత్తం. కస్టమర్కి ఇచ్చే ముందల ఈ టైప్ అయితే ఉంది ఫ్రెండ్స్. ఓకేనా, పాత బండ్లు చాలా రోజులు పెండింగ్ పెట్టారనుకోండి, మీకు ఇట్లాంటి ప్రాబ్లమ్స్ అయితే వస్తాయి ఫ్రెండ్స్. జస్ట్ ఏంటి అంటే బండి ఇంత తడకైనా కూడా కస్టమర్ చేయించిండు అనే టైప్ అయితే నేను వీడియో అయితే చేసినుంటే, ఇట్లయినా కూడా బండి అయితే నడుస్తూ ఉందన్నమాట. ఈ బజాజ్ డిస్కవర్ బండి అయితే మైలేజ్కి అయితే బాగుంటాయి అనమాట. అందుకని కస్టమర్ అయితే చేయించిండు. వీడియో ఎట్లా అనిపించింది, ఏమనిపించింది ఖచ్చితంగా అయితే కామెంట్ పెట్టండి ఫ్రెండ్స్. మరొక మంచి వీడియోతో అయితే మేము ముందుకు వస్తాం ఫ్రెండ్స్. ఓకే, ఉంటా, బాయ్ బాయ్.